มีสิทธิ์สิบรรลุไปได้บ่ซา ไผห้ามเดี๋ยวนี้ แม่นบ่ซั่น ผู้ใดห้าม ก็เจ้าของเองเด้ล่ะ แม่นบ่ล่ะ นั่นแหละ พระพุทธเจ้าแต่ละองค์กว่าสิเกิดขึ้นได้ ต้องอาศัยการเสียสละตัวเองเด้ มันบ่แม่นง่ายเด้ สิ่งเหล่านี้นะ แต่พวกเฮาถือว่ามาลัดเอาโลด ซุบมือเปิบโลด อมเข้าจุลูไว้ แต่ว่าสิกลืนหรือบ่กลืนเท่านั้นหนึ่งเด้ ส่ำเฮ็ดอยู่กับลมหายใจนี่หนึ่งแหม เนาะ แค่เพียงว่าเป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าออกได้ ขึ้นไปสู่ความรู้สึกในกาย ณ จุดใดจุดหนึ่งได้ ประคองไว้อยู่แค่นี้เท่าตายหนึ่งเด้ บ่ได้ไปอิหยังมากเด้บัดนี้ ส่วนความรู้ต่างๆ เฮาก็รู้อยู่ซุมื้อซุมื้อน่ะ ความรู้ต่างๆ ก็ดี คำว่าธรรม ธรรม ธรรมน่ะ คือประสบการณ์จริงที่พวกเฮากระทบกระทั่งซุมื้อนี่แหละ บางทีก็มีพอใจมั่ง บางทีก็มีบ่พอใจมั่ง นี่แหละธรรมเลย ธรรมในธรรมเลยล่ะ อันนี้ก็ดี นั่นแหละ เฮ็ดจั่งใดสิละแบบใดได้ จั่งว่าให้มาฝึก มาหัด มาเล่นไป เฮาเคยอ่านในหนังสือ มีแต่บรรลุง่ายๆ มันบ่ง่ายเด้นั่นน่ะ ที่จริงเขาเจ้าบำเพ็ญมามากกว่าแฮงดอกเนาะ ซั่นแล้ว จั่งว่า ถ้าเฮาท้อ ไผสิมาเฮ็ดให้เฮา ฉะนั้น อย่าท้อ ท้อบ่ได้ บ่ล่ะ ตัวเองมาเกิดเอง ตัวเองมาพบพ้อ เวลาเฮาบ่ได้ดังใจ แต่ละเรื่อง แต่ละเรื่อง มาบ่น มาจ่ม มาตำหนิผู้นั้นผู้นี้ หรือว่ามาบ่นเรื่องทุกข์ให้คนนั้นคนนี้ฟัง ก็สิจ่มเฮ็ดหยัง ก็จะบ่นทำไม ในเมื่อตัวเองปรารถนามาเอง แม่นบ่ ซั่นแหละ เวลาบ่ได้ดังใจ คนส่วนมากก็สิไปเว้าให้กันฟัง โอ้ย ผู้นั้นเฮ็ดใส่ข้อยคัก แบบนั้นแบบนี้เนาะ ก็สิมาจ่มเฮ็ดหยัง เจ้าของปรารถนาเอง เจ้าของเฮ็ดเอาเอง หลายอย่างที่พวกเฮาต้องนึกน้อมเข้ามาหาตนเองเด้อ อยู่ในนี้บ่มีผู้ใดห้ามผู้ใดได้ ในการที่จะบรรลุถึงพระอรหันต์ ไม่มีใครห้าม บ่มีไผห้ามให้ไปนรกได้เหมือนกัน บ่มีไผห้ามให้ไปสวรรค์หรือนิพพานได้เหมือนกันเนาะ เพราะว่าทุกสิ่งทุกอย่างขึ้นอยู่กับตัวเองเด้ คนสิดีหรือสิเลว บำเพ็ญได้หรือบ่ได้ บ่ได้ขึ้นอยู่กับชาติตระกูลพร้อม แม่นบ่ ขึ้นอยู่กับการกระทำของตนเอง นั่นแหละ ว่าฝรั่งอังกฤษบัดนี้ บ่รู้จักหยัง แต่ว่าถ้าน้อมเข้ามาในการฝึกหัดปฏิบัติสมาธิแล้วก็ได้ความสงบเหมือนกัน บรรลุได้เหมือนกัน บ่ได้เลือกชนชาติและศาสนาเด้ ธรรมเป็นของ สิเป็นของกลางที่วางอยู่จั่งซั้นของมันเอง ส่วนคำว่าศาสนาเป็นแค่บอกในอัตลักษณะของ นั่นซื่อๆ ของหมู่คณะ ของแนวทางซื่อๆ สำหรับพวกเฮาจะท้อจะถอย คิดถึงความตายเอาไว้มั่งเนาะ แต่ก็อย่าไปรำพึงรำพันอิหยังเถาะกับความสำเร็จในชีวิต หรือไม่ประสบความสำเร็จในชีวิต เพราะสิ่งที่เฮาเสมอกัน คนรวย คนจน คนที่ประสบความสำเร็จบ่สำเร็จก็ตาม ร้อน หนาว หิว เจ็บป่วย พลัดพรากจากสิ่งที่รัก สิ่งที่รักพลัดพรากจากเรา อยากได้สิ่งใดสิ่งหนึ่งแล้วไม่ได้ดังใจ เหมือนกัน สุดท้ายตายเหมือนกัน เสมอภาคกันเลย และที่พระพุทธเจ้าเฮาเพิ่นเป็นหยังคือบวชให้ขอทาน โดยวรรณะ โดยชนชั้นที่เขาแยกมาแล้ว มนุษย์ได้เป็นผู้สร้างขึ้นมาเอง ในการกำหนดว่าคนผู้ใดสูงผู้ใดต่ำ ผู้ใดมีเงินหลายเอิ้นเศรษฐีเนาะ จั่งซั้นแล้ว บัดนี้ก็มาแบ่งวรรณะ แบ่งวรรณะเป็นกษัตริย์สูงที่สุด พราหมณ์ คหบดีต่างๆ เศรษฐีต่างๆ พ่อค้า แพทย์ ศูทร และต่ำสุดคือขอทาน นั่น แต่ว่าขอทานบวชเข้ามาแล้ว คือพระสุมิตรนี่ สุมิตร สุเนตร แล้วก็หลายองค์อยู่เด้ล่ะ บวชเข้ามาแล้วก็ 14 มื้อมันก็บรรลุอรหันต์แล้วนะ แน่ บัดนี้เศรษฐีก็บวชเข้ามาแล้วก็บ่กี่มื้อก็บรรลุอรหันต์ กษัตริย์บวชเข้ามาแล้วก็บ่กี่มื้อก็บรรลุอรหันต์ เห็นไหม แล้วขอทานก็บรรลุได้ พระสุมิตร พระสุเนศ แล้วก็พระหยังละ มีสามคำพยางค์นี่แหละ สาธิตะหรือนาคตะ หยังหมู่นี่แหละ ลืมละ ก็ยังบรรลุได้เหมือนกัน จั่งซั้นแหละ ถึงว่าธรรมะ กว่าเฮาสิพบพ้อได้ ถ้าเห็นแล้วอย่าปล่อย ยึดไว้ ยึดแนวทางที่ปฏิบัติไว้ มรรคมีองค์แปดน่ะ ตัวให้ยึดไว้ กระทำตามนั่นแหละ ยึดไว้ก็เลย กระทำตามไว้ มีความเห็นตามความเป็นจริงว่า ทุกสรรพสิ่งเกิดแล้ว เกิดเท่าไหร่ เสื่อมสูญสลาย ตายดับเท่านั้นแหละ ทุกสรรพสิ่งย่อมมีเหตุเกิด ทุกอย่างสัตว์โลกเป็นไปตามกรรม คนที่รำพึงรำพันเกี่ยวกับความบ่สมปรารถนาในธุรกิจ ในการงาน ในชีวิตความรัก ในทรัพย์สมบัติต่างๆ จะไปรำพึงรำพันกับมันเถาะ สุดท้ายเฮาก็ตายจากมันคือเก่าล่ะ คนตายจากเงินก็มาหลายแล้วล่ะเนาะ ตายจากดินก็มาหลายแล้ว ตายจากบ้านก็มาหลายแล้ว แต่กี้เฮาอ่านในตำรา ผู้ใดรวยกว่าหมู่ในสมัยนี้ ที่เป็นเศรษฐีตั้งหลายๆ เนาะ อนาถปิณฑกเศรษฐีตายแล้ว นางวิสาขาเป็นเศรษฐีตายแล้ว นางอุตตราตายแล้ว จิตตคบดีตายแล้ว มีแต่เศรษฐี กษัตริย์เด้ พระเจ้าปเสนอยู่ไส ตายแล้ว พระเจ้าพิมพิสารอยู่ไส ตายแล้ว เห็นบ่ล่ะ พระเจ้าอุเทนตายแล้ว พระพุทธเจ้าตายแล้ว นี่จั่งซั้นน่ะ สิไปงึดไปงออีหยัง แต่ว่ามื้อนี้ ขณะนี้ วันนี้ เฮาได้ทำอะไรไว้ คืนแก่โลกไว้มั่ง ความเห็นแก่ตัวของเฮาน่ะ ได้คืนแก่โลกหรือยัง ยังอยากรวยอยู่บ่ คืนแก่โลกซะ จั่งซั้นแหล้ว ยังอยากได้อำนาจอยู่บ่ คืนเป็นของโลกซะ ยังมักย้องคำสรรเสริญอยู่บ่ คืนแก่โลกซะ ได้อิหยังมาก็คืนแก่โลกซะ เพียงแต่ว่าเฮามีชีวิตอยู่เพียงแค่หาอยู่หากิน เพียงแค่รอมันตาย พระ เป็นหยังพุทธเจ้าเฮาจั่งให้พิจารณาอาหารซะก่อน ให้แยบคายซะก่อนจึงฉัน แม่นบ่ เป็นหยังคือมีปฏิสังขาโยนิโสปิณฑปาตังนะ เพื่อให้พวกเราจะฉันอาหารเนี่ย เพื่อยังอัตภาพให้เป็นไปเพียงเท่านั้นเอง บ่ได้ฉันเพื่อว่าความคึกคะนอง บ่ได้ฉันเพื่อว่าให้เมามันในรสอาหาร บ่ได้ฉันแค่นั้นเอง ยังว่าแค่บำบัด แค่บำบัดความเจ็บปวดของร่างกายนั่นเอง แค่บำบัดความเจ็บปวดของร่างกาย จึงยังอัตภาพให้เป็นไป ในการฝึกหัดปฏิบัติธรรม เป็นไปไสล่ะ อัตภาพมันเป็นไป เป็นไปตายเนาะ นั่นแหละ ผ้าก็เหมือนกัน เพิ่นให้พิจารณาใส่ก็เลย นิโสจีวรัง แค่เพื่อบำบัดความร้อนความหนาว ความเจ็บความป่วย หรือป้องกันเหลือบและยุงแค่นั้นเองเด้ เสนาสนังเด้ ก็แค่ว่าป้องกันลมฝนแดดต่างๆ ยังอัตภาพให้เป็นไป เป็นไปไสล่ะ เป็นไปตาย สัญญาก็เหมือนกัน นิโสกิลานะปัจจยเภสัชปริคาโร เพื่อบำบัดความเจ็บปวด บ่ได้ให้โรคหายเด้ รู้จักบ่ล่ะ แค่นั้นแหละ อาการเจ็บปวดป่วยของคนแต่ละคน มันสิชื่อว่าโรคหยังก็ซ่างดอกเด้อ ว่าแต่มันบ่ปวด อยู่จั่งซั้นแหละ อยู่ไปตายนั่นแหละ ถ้ามันบ่ปวด มันก็บ่หาได้มากินดอกเนาะ อย่าไปวิตกกับมันหลาย ร่างกายเป็นรังของโรค ร่างกายเป็นเครื่องรองรับภาชนะความเจ็บปวดทุกชนิดอยู่แล้ว แต่ร่างกายนี่บังคับบ่ได้เด้ บังคับการกระทำได้ แต่เนื้อในแห่งร่างกายบังคับไม่ได้ เนื้อในคือหยัง อย่าปวดหัว อย่าปวดแข้ว อย่าเจ็บขา อย่าขาจัง อย่าเป็นเกี้ยวกินตีน อย่าเป็นเหน็บ อย่าเจ็บท้อง แม่นบ่ล่ะ อย่าเป็นโรคมะเร็ง อย่าเป็นโรคเบาหวาน อย่าฝ้า อย่าฟาง อย่าแก่ อย่าชรา นั่น นี่แหละ เนื้อในมันบังคับบ่ได้ แต่ว่าการกระทำ ใจต่างหากเป็นผู้บังคับ แม่นบ่ล่ะ ให้ไปบ้านใต้ ให้ไปบ้านเหนือ ให้ไปจุดไฟหาบน้ำ ให้ไปหาเงินได้ ให้ไปทำบาปได้ ให้ไปทำบุญได้ แต่ว่าเนื้อในบังคับไม่ได้ เพราะธรรมชาติของมัน มันเป็นชีวิตอันหนึ่ง เป็นชีวิต เป็นชีวะ ในการดำเนินของมันเอง แต่หาอาหารให้มันกิน มันก็อยู่ได้ มันก็บ่เจ็บไส้ปวดท้องเนาะ จั่งซั้นแหละ แต่เจ็บปวดป่วยก็กินยาพารา เพราะมันซาเซาซ่านลงมาแน่เนาะ สิไปตายนั่นแหละ งั้นก็เลย ส่วนเกินที่คนบ่เข้าใจ ยศถาบรรดาศักดิ์ คำสรรเสริญ และคำว่าอำนาจ แม่นบ่ ส่วนเกินเด้นี่ แต่ส่วนจำเป็นเพิ่นหยัง เพิ่นคือให้เฮาพิจารณาปัจจัยสี่ เครื่องอาศัยของกาย พิจารณาปัจจัยสี่ อาหารนี่ ยารักษาโรคนี่ เครื่องนุ่งห่มนี่ และที่อยู่อาศัย แค่นี้หนึ่ง อาศัยอยู่เพียงแค่รอวันตายคือกัน แต่ว่าคนมันบ่เอาแค่อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัยเด้ ต้องการคำสรรเสริญเยินยอ มักย่อง มักสอง มักสามเนาะ จั่งซั้นแหละ อยากมีอำนาจควบคุมข่มเหงผู้อื่นได้ จั่งซั้นแหละ นี่คือส่วนเกิน ส่วนบาป นั่นแหละ สิ่งที่จำเป็นสำคัญสี่อย่างหนึ่งเด้อละบัด อาหาร นี่มันเกิดมาแล้วก็ต้องกินอาหาร ถ้ามันปวดหัวปวดแข้วก็ต้องกินยาพารา ยารักษาโรค เครื่องนุ่งห่มกันร้อนและหนาว เหลือบยุง ที่อยู่อาศัยก็พอได้เฮ็ดอยู่เฮ็ดกินไปนั่นแหละ ตอนนี้หนึ่ง พวกเศรษฐีหลายๆ ล้านที่เฮาพอได้รู้จักสติจอบ เพิ่นก็ตายไปเลยเนาะ เงินเท่าใดล้านล้านแหม คือบ่เอาเงินไปนำ เงินคืออยู่คือเก่าอยู่เนาะ คือบ่ซื้อไว้แหน่ อันตัวป่วยนั่นน่ะ ซื้อบ่ได้อีก ซื้อได้แต่ยาพารา ตัวป่วยคือบ่ซื้อได้แหน่ ตัวแก่ชราคือบ่ซื้อไว้แหน่ ตัวตายคือบ่ซื้อไว้แหน่เนาะ จ้างผู้ใดตายแทนก็บ่ได้อีก จั่งว่าพวกเฮาจะไปงึดไปง้ออันนั้นอันนี้หลาย น้อมเข้ามาในสิ่งที่พวกเฮากำลังเป็นทุกข์ เพราะว่าคิดเรื่องใด อยากได้หยัง อยากเป็นหยังนี่เด้ ตัวทุกข์มันน่ะ ความอยากนี่เด้ บอกให้ทุกคนอยู่กับตัวเองให้มากซะ อย่าไปอยู่กับสิ่งอื่น คำว่าอยู่กับสิ่งอื่น มีความรู้สึกว่าอยากได้บ้าน อยากได้ที่ดิน อยากได้ทอง อยากได้รถ อยากได้ลูกน้องบริวาร นั่นคืออยู่กับสิ่งอื่นให้มาก ส่วนมากเขาอยู่จั่งซั้นแหละ อยากให้คนย้อง อยากมีลูกน้องบริวารรับใช้อยู่เลยเนาะ ก็เลยแสวงหาหยังไป นอกเหนือจากอาหาร คือความสำคัญกับร่างกาย นอกเหนือจากยารักษาความปวด รักษาโรคเสร็จเซามันบ่เซาดอก ก็เป็นโรคหนึ่งก็เป็นโรคหนึ่งอยู่หั่นแหละ จั่งซั้นล่ะ น้อมเข้ามาพิจารณา สองอย่างที่มันเป็นทุกข์ก็ทุกข์เพราะว่ากาย ทุกข์เพราะว่าเฮายึดอยู่สองอย่างล่ะ กายกับใจเฮาเองเนาะ กายนี่บังคับบ่ได้ เป็นของหยาบๆ เป็นกิเลสหยาบๆ เด้ อันง่ายๆ หนึ่งเด้ อันเรื่องบังกายนี่ จักหน่อยก็ตายแล้วนี่แหมเนาะ แต่ว่าความบ่อยากตายนี่ที่นั่นแหละ ตัณหาได้ บ่อยากตาย คำว่าบ่อยากนั่นแหละอยากเนาะ บ่อยากตาย บ่อยากพลัดพราก แล้วก็บ่อยากให้คนที่ฮักเจ้าของฮักตาย แต่อยากให้คนซังตายเนาะ แน่ มันเป็นจั่งซั้นเด้ จั่งว่าพยายามอยู่กับตัวเองให้มากเด้อ เน้นย้ำอยู่อันเก่านี่แหละ บ่ไปไหนดอก อยู่ในหลักความรู้สึกในกายนี่แหละ สติปัฏฐานสี่ นึกถึงกาย นึกถึงเวทนา นึกถึงความรู้สึกตัวเองคือจิต นึกถึงธรรมคือสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา ความแตกดับเป็นธรรมดา บัดนี้หันย่อจ่อเข้ามากายในกายอันหนึ่งคือหยัง ก็เลยนึกถึงลมหายใจ ลมหายใจนั่นแหละคือกายในกายอันหนึ่ง เมื่ออยู่กับลมหายใจประคองเอาไว้ เวทนาในเวทนาคือหยัง ก็คืออาการปีติมันเกิด ก็เพิ่นเอิ้นว่าจิตหนึ่งมั่ง วิตกวิจารปีติสุข เอกัคคตา เอกะแปลว่าหนึ่ง คตาแปลว่าอารมณ์ที่ตั้งมั่นอยู่ในความที่เป็นหนึ่ง กับความรู้สึกนั้นๆ ลมหายใจกับอุณาโลมเกิด เรียกปฐมฌาน เป็นวิหารธรรม จริงๆ การสิบรรลุหรือบ่บรรลุ อันพวกเฮานั่น พื้นฐานของพวกเฮานั่น เฮาบ่อยู่กับพื้นฐาน และเฮาก็บ่อยู่กับเหตุมัน ส่วนมากคนคิดเอาแต่ผลมันโพด ว่าเน้นย้ำเหลือเกินว่าเอาฐานที่ตั้ง เอาพื้นฐานให้มั่นคงเด้อ ให้ตั้งมั่นเด้อนะ อย่าข้ามขั้น อย่าข้ามขั้น มีแต่อยากข้ามไปเลยโลด มันโดดบ่ถึงดอก ปลายยางนั่นน่ะ มันจะค่อยโอบขึ้น บืนขึ้น ค่อยๆ ปีนขึ้นจากเหง้ามัน กกต้นมันเนาะ จั่งสิขึ้นไปถึงปลายยางได้ มันสูงกะด้อ มันจั่งได้สิไปโดดถึงเนาะ จึงบอกให้ เพียงแค่ปฐมฌาน มีวิตก มีวิจาร มีปีติ มีสุข มีเอกัคคตานี่ก็สามารถรู้ธรรมเห็นธรรมได้เลยเด้ สามารถเข้าถึงได้เลย บ่หาแต่ไปนั่งหลับตานิ่ง บ่หาแต่ปลีกวิเวกทางใดก็ได้ดอก ถ้าเฮาเข้าใจมันแล้ว ถ้าบ่มีการข่มเหงรังแกเอาเปรียบ เฮาก็บ่ฮู้ดอก ว่าเฮาสิแข็งแกร่งหรือบ่แข็งแกร่ง แม่นบ่ อันนี้ก็เหมือนกัน ถ้าไม่มีการกระทบกระทั่ง ทำให้ก่อเกิดอารมณ์ความรู้สึกพอใจและไม่พอใจเกิดขึ้นได้ เฮาก็บ่รู้ดอกว่าเฮากำลังยึดหยัง แม่นบ่ล่ะ นะ วิตก ถ้าสิใคร่ครวญ วิตกนี่ ถ้าสิเว้าเรื่องของฌาน การเพ่งอยู่ในฌาน โดยใช้หลักสติปัฏฐานสี่ คือลมหายใจ วิจารประคองไว้ หมายถึงบ่ไปคิดถึงอื่นนอกจากลมหายใจ ปีติก็เกิดเองนั่นแหละ เมื่อปีติเกิดก็เรียกว่าสุข นั่นแหละความสุขก็คือปีติที่มันเกิด มันเกิดเพราะว่าหยัง มันสงบ สุขใดจะเสมอด้วยความสงบไม่มีเด้ เลยเป็นเอกัคคตา ที่อารมณ์ตั้งมั่น จิตที่เป็นหนึ่งอยู่ในอุเบกขา ทีนี้พวกเฮาฟังอยู่นี่ วิตกคืออะไรนี่ เฮาตั้งใจฟังอยู่นี่ วิตกก็คือการคิดพิจารณาตามสิ่งที่เพิ่นเทศน์เพิ่นบอก วิจารหมายถึงว่าประคองนึกคิด ความคิดนี่อย่าให้นอก อย่าไปคิดถึงบ้าน อย่าวอกแวกออก ให้อยู่ในธรรมที่เพิ่นแสดงอย่างเดียว บัดนี้ปีติเกิด บางคนฮึบเข้าน้ำตาไหลกึกขึ้นมาโลดเด้ นั่นแหละปีติเกิด นั่นแหละเอิ้นว่าจิตมันสุขของมันเองแล้ว เป็นอารมณ์ที่ตั้งมั่นเป็นหนึ่งแล้ว คนเป็นหยัง ถ้าสิเว้าเปรียบเทียบตะกี้ เขาเจ้าฟังซื่อๆ เขาเจ้าคือบรรลุโลด ก็อยู่แค่ปฐมฌานนี่หนึ่งเด้ สุตตะ ตั้งใจฟัง นั่นตั้งใจเลย เห็นว่าสมาธิแล้วนั่น ตัวตั้งใจ ตั้งใจฟัง คล้อยตาม แล้วก็พิจารณาตาม เพราะนั้น บางคนเกิดวึบ วึบเข้ามานี่เกิดความรู้สึก ฮึบ น้ำตาไหลปลื้มขึ้นมาเลยเด้บัดนี้ นั่นแหละ วิตก วิจาร วิตกคือตั้งใจฟัง ใคร่ครวญพิจารณาตาม นะ คิดตาม วิจารหมายถึงประคองไปเรื่อยๆ ปีติเกิดเมื่อลึกซึ้งในธรรมในจุดใดจุดหนึ่งที่เพิ่นแสดง ฮึบเข้ามา สะอึกสะอื้นขึ้นมาโลด บังคับก็บ่ได้ บาดมันเป็น แม่นบ่ล่ะ ปีติสุขเอกัคคตา บาดนี้ ถ้าโดยปัญญาแล้ว มันสรุปลงได้ มันยอมรับว่า สมมุติว่าเพิ่นแสดงเรื่องของคำว่ากาย กายบ่เป็นของเฮา กายบังคับบ่ได้ กายเป็นรังของโรค และสุดท้ายแล้วก็แก่ชรา และสุดท้ายแล้วก็ต้องตาย มันยอมรับเลย มันฮึบเข้ามาแล้วมันยอมรับ แม่นของเพิ่นเบิด บ่ถกบ่เถียงจักสิ่งจักอย่างเลย จิตมันยอมรับของมันเอง เฮาก็ได้แต่รู้ว่ามันยอมรับของมันเอง บัดนี้มันก็เห็นโทษของความอยากของตัวบัดนี้ เห็นบ่ล่ะ และคำว่าบรรลุ บรรลุดวงตาเห็นธรรม ก็เห็นตามความเป็นจริง เห็นจริงอันนี้แหละ เห็นประสบการณ์จริง ชีวิตจริงของเจ้าของเอง ประกอบกับเพิ่นแสดง แล้วก็ โอ้ แม่น ยอมตั๊ว จั่งซั้นแหละ ถกเถียงเขาบ่ได้ มันบ่ฟิว บ่มีช่องโหว่ช่องว่าง ในธรรมที่เพิ่นแสดง ร่างกายนี้ไม่ใช่ของตน แม่นบ่ล่ะ ยกตัวอย่างว่าคร่าวๆ ว่าหลักการมันเสื่อม แต่ความจริงของเฮาแล้วกะ มันก็ฟังมานานมามากแล้ว มันพอเข้าใจเบิดทุกอย่างแล้ว อิหยังก็ดีเนาะ เหลือแต่ว่ามันบ่เข้าใจในคำว่า หรือเข้าใจอยู่แต่ว่ายังไม่อาจสามารถกระทำได้ในคำว่าปัจจุบัน รู้ปัจจุบันขณะ หรือเป็นผู้มีสติรู้อยู่นี่ ปัจจุบันขณะกับสติรู้อยู่นี่ เฮาคิดถึงแต่อดีต ไปอนาคต ทั้งสิเป็นเรื่องธรรมก็ตามเนาะ ถ้าเฮาเข้าใจคำว่าปัจจุบันคือหยังนี่ ปัจจุบันคือมีความรู้สึกอยู่กับลมหายใจออก นี่แหละเอิ้นว่าปัจจุบัน นี่แหละเอิ้นว่าสติ ระลึกรู้สึกตัวอยู่ในกายแหม ต่อมาเอาอีกจุดหนึ่ง ที่เฮาสร้างกรรมฐานขึ้นมาโดยการจับจุดนั้นอารมณ์ หรือทำความรู้สึกอยู่ในกาย ปัจจุบันมีความรู้สึกนิ่มๆ หน่วงๆ ตรงกลางหน้าผากหรือกลางคิ้ว นี่เอิ้นว่าปัจจุบันแล้ว เอิ้นสติแล้ว ความคิดมันบ่ไปหม่องอื่นเด้ มันบ่ไปหาอดีต เมื่อบ่ไปหาอดีต อนาคตก็เกิดบ่ได้เด้ล่ะ บางคนก็ใช้ความรู้สึกอยู่ตรงกลางบนหัวเฮานั่นแหละ ผู้ใดฝึกไปแล้ว ผู้นั้นก็เข้าใจเอง ผู้ใดบ่ทันเป็นก็คิดเอาซะก่อน นิ่มๆ นวลๆ อยู่บนหัวนี่ บางทีก็อิ่มเอิบ ปีติปราโมทย์เกิดขึ้นในระหว่างท่ามกลางทรวงอก อยู่ในโตลึกๆ โตกลางอก เรียกว่ากลางปอด เวิ้งๆ ว่างๆ อยู่ในหั่นแหละ เนี่ย แค่นี้ นี่แหละปัจจุบัน นี่แหละสติเลย ความคิดมันบ่ไปหาอดีต อนาคตก็เกิดบ่ได้ตั๊ว แม่นบ่ล่ะ นี่แหละจั่งว่า ทำความเข้าใจดีๆ เด้อ ปัจจุบันขณะกับสตินี่ กับจิตหนึ่ง ในความรู้ตื่นเบิกบาน อันเดียวกันนี่ ก็แค่นี้แหละ อยู่ลม บางคนก็รู้ตื่นเบิกบาน อยู่ลมหายใจ บางคนก็อยู่ในอุณาโลม บางคนก็อยู่ในความว่างๆ เวิ้งๆ ว่างๆ อยู่ท่ามกลางระหว่างอกนั่นแหละ เนี่ย นั่นแหละ นี่เฮามีแต่เน้นเอาตัวนี้มันเดิมโลด ยอดมันคือกันนี่ก็ดี นั่นแหละ แต่ว่าก็อย่างว่าล่ะ มันบ่สามารถอยู่ได้ตลอดเนาะ ก็เลยต้องมีแนวอื่นเฮ็ดไปพร้อม ก็ต้องมีแนวอื่นกระทำตาม หรือหาเครื่องอยู่นั่นแหละ หาเครื่องอยู่ให้มันเป็นประโยชน์ หาเครื่องอยู่บ่ให้มันไปฟุ้งซ่าน บางคนก็ปลูกต้นไม้ บางคนก็เฮ็ดทางจงกรม บางคนก็เดินจงกรม บางคนก็นั่งสมาธิหยังก็ว่าไป อ่านหนังสือมั่ง ฝึกกสิณมั่ง ฝึกนั่นฝึกนี่ เล่น เล่น เฮ็ด เล่น เฮ็ด เป็นเครื่องอยู่ นั่นแหละ คือจั่งเฮาฝึกให้เฮ็ดเล่นๆ เป็นเครื่องอยู่ของแต่ละคนนั่นน่ะ พอได้สนุกสนานกัน คือเฮ็ดกระดาษออกจากผ้าจั่งซี้ บางคนที่มาอยู่นี่เฮ็ดเป็นหรือยังนั่นนะ ถ้าบ่เคยเป็น ถ้าบ่ผู้ใดบ่ทันเคยเฮ็ด ก็ขอคำแนะนำจากพวกเขามาอยู่ก่อน เจ้าเฮ็ดเป็นบ่ ถ้าว่าเฮ็ดเป็นอยู่ก็ อุ้ย พาข้อยเฮ็ดเด้อนา ก็เฮ็ดไปนั่นแหละ ดีกว่าคิดไปฆ่าคนอยู่เด้ล่ะเนาะ ดีกว่าคิดไปลักไปปล้นไปจี้ ไปอิจฉาริษยา ไปเว้าพื้นกัน เห็นบ่ อันนั้นเป็นอกุศลเด้อ ถ้าผู้ใดเฮ็ดบ่เป็นก็ให้พวกกัน ครูน้อยครูปุ้งสอน แล้วก็อีลุง ดาเจียนังวี ฉายามัน ลูกปู่ศรีขี้ร้าย พอไปเผาถิ่มเลยเด้อ ปู่ศรีก็เลย เนี่ย มีสามมีสี่พุ้นตั๊ว ผู้เขาแนะนำได้ แล้วก็ไผอีกบัดนี้ อีจันจวงบ่ นั่นแหละ มื้อนี้แหละ เขาสอนได้เบิดนั่นแหละ อีเปรตมันก็สอนได้เบิดนั่นแหละ แนวนี้ เครื่องเล่น เฮ็ดเล่น เฮ็ดกระดาษออกจากผ้า เฮ็ดไม้ เฮ็ดปากกา เฮ็ดตะปู เฮ็ดของใหญ่ขึ้น ใหญ่ขึ้น เฮ็ดขวดน้ำ เฮ็ดแก้วน้ำ เฮ็ดหยังก็เฮ็ดไปเรื่อย จนหมอน จนเฮ็ดตัวเองออกได้พุ้นล่ะ เฮ็ดไป เฮ็ดจั่งใดความคิดนี้ ความรู้สึกนี้ ก็บ่อาจสามารถที่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินได้ดอก นั่นเป็นเครื่องอยู่ นี่ก็เป็นฌานที่หนึ่งเด้ อันที่เฮ็ดอยู่เดี๋ยวนี้ก็ดี ที่เว้ามานี่ก็ดี นั่นแหละ เฮ็ดไปเรื่อยๆ ถ้าเฮ็ดตัวนี้ไปแล้วก็คืบแขนมั่ง คืบข้อมือ นั่นแหละ แม่ชีคุณเพิ่นก็เฮ็ดเป็นเบิดนั่นแหละ แนะนำกัน แต่การทรงฌานเจริญฌานอันเป็นเครื่องอยู่เหล่านี้ก็สามารถนำอาการปีติต่างๆ ออกมารักษาปรับธาตุรักษาโรคนั่นแหละ ในตัวเองได้ บ่ให้มันเจ็บ มันปวด มันป่วยได้ ก็เฮ็ดไป ล้วนแล้วแต่เป็นเครื่องอยู่ซ้ำตาย เฮ็ดจั่งใดก็ตายคือเก่าล่ะ อย่าไปเหงิดมันนะ ผู้ใดเป็นหยังก็ดีเนาะ ว่าตั้งแต่เฮาพอได้อยู่ได้กินไปของเฮาเองนั่นแหละ อย่าไปทะเยอทะยานหยังกระดอกกระเดี้ยดอก ทะเยอทะยานก็ไปตายละ บางคนก็ตายทั้งๆ ที่มีหนี้เนาะ บางคนก็ตายทั้งๆ ที่เรียนบ่ทันจบหรือเด็กน้อย แต่ว่าเรื่องตายเนี่ยบ่ได้เลือกหนุ่มหรือแก่เด้ ตายเบิด พวกเฮายังประมาทอยู่เด้ คิดว่ามันสิบ่ตายเนาะ จั่งซั้นแหละ ว่าพวกเฮานั่น เฮาเฮ็ดอิหยังที่มันคืนแก่โลกได้หรือยัง เว้าอยู่เรื่อยๆ ดอก ว่าเฮาใช้ทรัพยากรของโลกที่มันเกิดมากับโลก คือต้นไม้ คือน้ำ เฮาคืนให้มันหรือยัง แล้วก็เฮาก็กินชีวิตผู้อื่นมาตั้งมากเนาะ เบิดในร่างกายคนเฮานี่ จักกบจักเขียดได้เต็มอยู่ในหนังในเลือดอันนี้เนาะ จักกบจักเขียด จักปูจักปลาจักไก่ นี่ ถ้าผู้ใดกินช้างก็จักช้างพร้อม ถ้าผู้ใดกินม้าก็ม้าพร้อม วัวควายนี่มีอยู่แล้ว เป็ด ไก่ หอยแครง แมลงภู่ และปลาหมึก มีอยู่แล้วเนาะ ตาสิน เฮากินผู้อื่นเนาะ แต่เฮาสิเปรียบเทียบทั้งเบิดนะ จริงๆ แล้วนะ เฮากินมาจั่งซี้ เขาก็กินเฮามาแบบนี้เหมือนกันเด้ เฮาเกิดเป็นสัตว์ทุกชนิดมาเบิดนั่นล่ะ แล้วเฮาก็เกิดเป็นคนที่ฆ่าคนมา ถูกตัดคอมานี่นับประมาณบ่ได้เหมือนกัน เขาก็ตัดคอเฮานับประมาณบ่ได้เหมือนกันเด้ นั่นล่ะ แต่คือว่ามันบ่รู้เนาะ ถ้าเฮาบอกก็ว่านั่นนั่นนี่นี่อีกเนาะ นั่นแหละ พวกเฮาฮู้ที่มาของตั๊กแตนบ่ พวกเฮาฮู้ที่มาของแมงโป่งม้าบ่ พวกเฮาฮู้ที่มาของงูแต่ละชนิดชนิดบ่ ลูกเจ้งแมงจีนูนบ่ ปลาช่อน ปลาดุก ปลาต่างๆ ปลานุ่งปลานิล เฮาฮู้ที่มาบ่ คนคักๆ เด้นั่นก็ดี ไส้เดือนเฮาฮู้ที่มาบ่ นกเฮาฮู้ที่มาบ่ คนเด้นั่นน่ะ เหมือนกันเลยกับพวกเฮาเดี๋ยวนี้ แต่ตอนนี้เฮาเป็นคน เฮาเลือกได้นี่นะ เนาะ สุดท้ายก็ตายเท่ากันเด้ เว้ามานี่เนาะ บ่ว่าสัตว์บ่ว่าคน ตายเหมือนเดิม คิดเปรียบเทียบเอาเองเด้อ ระหว่างอยู่กับลมหายใจกับอุณาโลม กับการคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีตน่ะ ต่างๆ อันใดสบายกว่ากัน อันใดมีความสุขกว่ากัน อันใดสงบกว่ากัน คิดเบิ่งเอาเอง ว่าตัวเองเฮ็ดเป็นแล้วก็เฮ็ดไปนั่นแหละ งั้นท่านจะสมหวังหรือไม่สมหวังก็ช่าง สุดท้ายตายเสมอกัน อย่าไปงึดไปงอ เป็นหยังเฮาคือว่าสละความเห็นแก่ตัวนี่ออก ด้วยการมาทำประโยชน์ให้เกิดแก่สาธารณกุศลทั้งคนและสัตว์เนาะ นี่แหละก็พาเฮ็ดอยู่จั่งซี้แหล้ว เฮ็ดบ่เอาหยังเด้นี่ ปลูกต้นไม้ก็เพื่อให้สัตว์และคนได้กินนำกัน บ่เคยใส่ยาฆ่าแมลง เป็นปลูกเป็นทาน เป็นสัคหวัตถุ แม่นบ่ล่ะ จั่งซั้นแหล้ว สร้างกุฏิมื้อนั้นก็สร้างไป เพราะบุคคลผู้เดินทางไกล สำหรับผู้ตกทุกข์ได้ยาก ได้มาพึ่งพิงพาอาศัย ขุดบ่อน้ำบาดาลต่างๆ ก็ให้ทุกคนได้ใช้อาบดื่มกิน ชะล้างความเย็นโดยภายนอกแน่ คืออาบน้ำนั่นแหละ โดยภายในก็เอาธรรมะนี่แหละ ไปอาบเอง ด่าอยู่ซุมื้อซุมื้อนี่ล่ะ นั่นล่ะ อาบเนาะ อาบชโลมใจเจ้าของแน่ จั่งซั้นแล้ว หลายอย่างอยู่ดอกสิพาเฮ็ดโดยบ่ฮู้อานิสงส์ซ้ำ เพิ่นพาเฮ็ด เฮ็ดนำโลด แต่ที่สำคัญก็คือ สร้างแผ่นดินอันเป็นที่รองรับบุคคลผู้ทรงธรรม แม่นบ่ซั่น ถ้าเฮาบ่มีหม่องอยู่ ก็จักเฮาสิไปอยู่ไส มันบ่มีอิหยังรองรับได้อีก แต่นั้นการธรณีสงฆ์หรือขี้ดินเพิ่มขึ้น ในอันเป็นวิหารธรรมหรือเป็นเครื่องอยู่อาศัยนั่นแหละ เป็นวิหารนั่นแหละ เป็นเครื่องอยู่นั่นแหละ คนมาหลายขึ้นหลายขึ้น เฮาก็จำเป็นต้องซื้อขึ้นซุปีนั่นแหละ อยู่ไปเฮ็ดไปซ้ำตายหนึ่งดอก บ่เอาไปนำดอก เนาะ นั่นแหละ ก็ซื้อเพิ่มไปซุปี ซุปี คนก็เพิ่มขึ้นซุปีแหม เนาะ หมาก็เพิ่มเด้ ว่าแต่คน กาก็เพิ่ม นกก็เพิ่ม บ้า เฮ็ดจั่งใดจั่งสิแซ่บกว่ากานี่คือหลายแท้ มื้อตัดสินเพราะว่าเจ้าอยู่กับกา ขั่วมันกินซะบ่ฮะ หมาก็คือกัน บอกให้สร้างโรงขุนหมา ขุนหมาขายนี่เฮา แต่งัวแต่ไก่ก็ยังขุนได้แหม มันแนวใดมันสิมาออกกฎหมายอันให้หมาขุนเนาะ ส่งออกนอกมันได้แพงเด้เนาะ นะ เพิ่มขยายทุกปีทุกปีนะ คนเฮาถ้ามันเห็นทุกข์แล้ว ถ้าบ่เข้ามาสู่ทางธรรม ก็บ่อาจสามารถที่สิละออกจากความทุกข์ หรือหลุดพ้นออกจากทุกข์ในการเวียนว่ายตายเกิดได้เด้ ถ้าเห็นทุกข์แล้ว เห็นธรรม มีหนทางแล้วบาดนี้เนาะ เห็นธรรมก็คือเห็นที่เพิ่นแสดงอยู่เดี๋ยวนี้แหละ เห็นแนวทางตามความจริง คำว่าธรรม เห็นความจริงในชีวิต เกิดแก่เจ็บตาย เห็นความจริงในชีวิตพลัดพราก ทุกคนอยู่แล้ว เห็นความจริงในชีวิต ว่าตัวเองเกิดมาเพราะความบ่รู้ และเห็นความจริงในชีวิต นี่คือหนทางที่สิปฏิบัติให้พ้นออกจากทุกข์นี่แหม นั่นแหละ หลายอันหลายอย่าง พวก เฮาจะพากันแต่ไปงมงายกับสิให้ผู้อื่นมาเสกสรรดลบันดาลศักดิ์สิทธิ์ มาดลบันดาลให้เจ้าของพ้นทุกข์หลาย มันบ่มีผู้ใดดลบันดาลได้เด้เนาะ นั่นแหละ คนที่คาดหวังว่าสิ่งศักดิ์สิทธิ์ อย่างเช่นเทวดาทั้งหลาย สิดลบันดาลให้เจ้าของมีความสุข สิดลบันดาลให้เจ้าของได้ยศ ได้บรรดาศักดิ์ ได้ความร่ำรวย ได้ความบ่เจ็บบ่ปวดบ่ป่วย บ่มีเด้ หลงเต็มที่แล้ว บ่จักหยังเด้นะ บ่ว่าสิเทพเทวดาและสิ่งศักดิ์สิทธิ์ทั้งหลายที่เข้าใจว่ามันดลบันดาล มันเป็นความเชื่อที่ว่าดลบันดาลนะ ดลยศถาบรรดาศักดิ์ลาภยศให้ ดลความร่ำรวยให้ ดลบันดาลบ่ให้ปวดบ่ให้ป่วยนี่ ก็เบิ่งดีๆ แหน่ ตั้งแต่คนมันตายมาเท่าใดแล้ว ถ้ามันดลบันดาลได้ เขาก็บ่ตายนั่นแหละ ผู้ใดก็ขอเป็นเนาะ นั่นแหละ จั่งว่าให้พิจารณาเข้ามาคักๆ ในตัวเอง เอาเทียบเบิ่ง เศรษฐีต่างประเทศ ผู้นั้นผู้นี้ก็ตายแหมเนาะ พระเจ้าฟ้ามหากษัตริย์เพิ่นก็ตายคือกันเด้ ป่วยก็เหมือนกันนี่แหละ ไม่ต่างกันเลย นี่คือธรรมะ คือความเสมอภาค สัตว์ก็ป่วย สัตว์ก็ตาย คนก็ป่วย คนก็ตาย บ่ได้เลือกเศรษฐี บ่ได้เลือกเจ้าฟ้ามหากษัตริย์ บ่ได้เลือกครู บ่ได้เลือกหยังจักอย่าง ตายเบิด พิจารณาเข้าคักๆ โลด ไผก็เลย แล้วก็หาเครื่องอยู่ซะ คำว่าเครื่องอยู่ เครื่องอยู่ก็คือขั้นทรงฌานจับจุดเหนือลมนี่แหละ หรือทำความรู้สึกตัวอยู่กับกายของเฮาเองนี่แหละ แค่นี้มันก็พ้นแล้วแหละ บ่ต้องไปหยังมาก เอาไว้ทุกคนน่ะอย่าขี้เกียจเด้อ ขยันหรือไม่ขยันขึ้นอยู่กับความคิดปรุงแต่ง จักว่าล่ะ ขยันหรือบ่ขยันก็ซ่างนะ ว่าต้องแต่มีความรู้สึกตัวอยู่ในหน้าผากได้ ในหัวได้เนาะ หน่วง หน่วง หน่วงอยู่นี่ อยู่บนหัวมั่ง หน้าผากมั่ง ในสมองมั่ง ท่ามกลางอกมั่ง ก็อยู่แค่นี้หนึ่งเดียวล่ะ อยู่ไปตายล่ะ บ่ได้อยู่ไปไสหรอก สุดท้ายแล้วเฮาก็ต้องตายเบิดแหม ป่วยก็ตาย บ่ป่วยก็ตายดอก อย่าไปงึดดอก โรคมะเร็ง ถ้ามันบ่เจ็บก็ซ่างหิแม่มันนะ ก็รักษา มันก็รักษาไปตายเนาะ โรคนั้นโรคนี้ อันใดมันบ่เจ็บบ่ปวดก็บ่ต้องไปเฮ็ดแม่มันดอกเนาะ ซื้อแต่ยาแก้ปวดมากิน พอมันระงับไปแหน่จักหน่อย มื้อใหม่มันก็ปวดใหม่คือเก่าล่ะเนาะ คำสอนพุทธเจ้าเป็นอมตะเด้ อัตตาหิ อัตตโน นาโถ อยากได้หยังเฮ็ดเอาเด้เนาะ อยากได้อะไรให้ทำเอาเอง บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่มีผู้ใดมีอิทธิฤทธิ์หยังมาดลบันดาลหยังไผได้ดอก เจ้าอยากอายุยืน เจ้าบ่อยากเจ็บไข้ได้ป่วย เจ้าก็รักษาจิตความคิดของเจ้าของเอง บ่ให้ไปทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เรียกว่าศีล แม่นบ่ ซั่นแล้ว เฮ็ดเอาเด้ ขึ้นอยู่กับตนเองแหม เจ้าอยากรวยเจ้าก็ให้ทาน ทานเรื่อยๆ ทานทีละบาทสองบาท ไปเรื่อยๆ ก็รวยซั่นตั๊ว แม่นบ่ล่ะ บ่แม่นทานแล้วขอเด้ อันนั้นทุกข์เด้ แม่นบ่ ทานเพิ่มทุกข์เด้ อันนั้นทุกข์ ขอ จักสิขอนำไผ จักไผสิเฮ็ดให้ แต่ว่าเฮ็ดเอาเอง นั่นแหละ เว้าเรื่องหลักจิตไปเลยเด้นี่ แต่ว่าเว้าเรื่องความคิดเจ้าของเลย ให้มันทันเด้อ ไผก็ดี จั่งซั่นแหละ เฮาเบิ่งโลดบัดนี้ ฟังดีๆ พวกเฮาอยู่ในภาคอีสานนี่ ภาคอีสาน อริยะเจ้าทั้งหลายก็อยู่นี่ได้มากกว่า อยู่อีสานนี่เด้ เฮาเบิ่งเด้อ น้ำท่วมภาคเหนือ แผ่นดินถล่ม แผ่นดินสไลด์ คนตายแม่นบ่ ก็คนอีสานเบิ่ง นั่งเบิ่ง เบิ่งในข่าวแม่นบ่ น้ำท่วมภาคใต้ คนอีสานนั่งเบิ่งบ่ อย่าถิ่มบุญวาสนาของตน เห็นบ่นี่ บัดนี้เฮานั่งเบิ่งอิสราเอลยิงกัน ฮามาส เฮานั่งเบิ่งแผ่นดินถล่มเมื่อกี้นี่ 7.4 หยังริกเตอร์ ตายเป็นร้อยแล้วนี่ แม่นบ่ล่ะ เฮานั่งเบิ่ง นั่นแหละบุญขนาดใดแล้ว คำว่าบุญเนี่ย เฮาอยู่ในสถานที่และพื้นที่ที่สงบแล้ว เฮ ฮาอยู่ในปฏิรูปประเทศวาโสจะคักแล้ว ประเทศอันสมควรที่ตัวเองสร้างบุญไว้ของตัวเอง มันจึงมาแบบนี้ เฮานั่งเบิ่งแผ่นดินถล่มคนตาย เฮานั่งเบิ่งเขาสงครามกัน แม่นบ่ หรือสิยืนเบิ่งก็ได้ เฮาบ่ได้แล่นหนีคือเขาแหม เฮาเบิ่งญี่ปุ่นถล่ม เฮาเบิ่งแต่ละประเทศ ประเทศนี่มันเป็น 10 กว่า สิ 20 แล้วนี่ แล้วก็อย่าลืมว่าจะถล่มมาเรื่อยๆ อีก เรื่อยๆ แน่นอนเลย เรื่อยๆ เรื่อยๆ ต้อมเข้ามา ต้อมเข้ามา จังว่านี่ นี่ก็มาญี่ปุ่นแล้วเนาะ จั่งซั้นแล้ว ประเทศหยังอีก เมื่อกี้นี่ เมื่อวานนี่หนึ่งน่ะ มันหลายประเทศหลาย แล้ว เฮาเบิ่ง เฮานั่งเบิ่ง คิดออกบ่เนาะว่าเฮานั่งเบิ่งเนาะ นั่นแหละจั่งว่าพวกเฮา เพราะว่าหยัง เพราะเฮาสร้างบุญมาเรียบร้อยแล้ว ยังมา บัดเฮามีโอกาสอยู่แค่ว่ามาทำ มาเฮ็ดให้ตัวเองพ้นออกจากการเวียนว่ายตายเกิด โดยไม่ลำบากในการหาอาหาร ไม่ลำบากด้วยการหาอาหาร ไม่ลำบากด้วยภัยแห่งสงคราม ไม่ลำบากด้วยน้ำท่วม ไม่ลำบากด้วยลมพายุใหญ่ เห็นบ่ ไม่ลำบากด้วยไฟไหม้ ไม่ลำบากด้วยแผ่นดินถล่ม เห็นบ่นี่ เฮาบ่ได้ลำบากเด้ เฮาเบิ่งเขาเด้ เนาะ แม่นว่าซั่น คิดออกบ่ล่ะ เฮาเบิ่งเขาเด้ เห็นว่าประเทศหยังเขายิงกันอยู่นี่กับสหรัฐ เนี่ย เฮานั่งเบิ่งเนาะ แล้วเฮาเบิ่งแล้วเฮาคิดไปหยังบัดนี้ สูนนำเขาบ่ หยุด ดู น้อมเข้ามาสู่ตนเอง โอ้ แปลว่าเฮาสร้างบุญสร้างบารมีมาขนาดนี้ เฮาจึงมาได้อยู่ในประเทศอันสมควร เฮาจึงมาอยู่ในสถานที่อันปลอดภัย เพราะการกระทำของตัวเฮาเอง ที่ว่าทำบุญในพุทธศาสนานะ มันเป็นหยัง มันคือมีอานิสงส์หลาย แม่นบ่ล่ะ คือพวกเฮา อิหยังล่ะ ทิฏฐิรา ทันทิรา มันติรา โลกิรา คารารา ทุพพิรา นี่เพิ่นอานิสงส์แห่งการสรรเสริญคุณพุทธเจ้าก็ดี ทิฏฐิรา ทันทิรา มันติรา โลกิรา คารารา ทุพพิรา เอเตนะ สัจจวัจเจนะ โสตถิเม โหตุ สัพพทา ขนาดการสรรเสริญคุณของพระพุทธเจ้า อาจจะเป็นบทอิติปิโสก็ได้ สวากขาโตก็ได้ สุปฏิปันโนก็ได้ หรือการสรรเสริญบทใดบทหนึ่ง คือพวกเฮาสรรเสริญ พุทธานัง จีวิตัสสะ นะ สักกา เกนะจิ อันตรายโย กาตุง ถา เม โหตุ นี่ อตีตัง เส พุทธัสสะ ภะคะวะโต อะปะฏิหะติญาณัง พวกนี้ นั่นเป็นการสรรเสริญคุณของพระพุทธเจ้า เป็นการทรงฌานเดียวอย่างว่า วิตกก็คือการอ่านอยู่ในข้อความนั่นแหละ พุทธานัง จีวิตัสสะ นั่นคือวิตก วิจาร ให้มันต่อเนื่องกันไป นั่นแหล้ว ขนาดอานิสงส์ของการสรรเสริญคุณนี่ก็ยังมีประมาณบ่ได้ขนาดนี้แล้ว ทิฏฐิรานี่ สามารถรู้ความคิดร้ายของผู้อื่น ทันทิรา มันติรา โลกิรา ไม่ได้ไปเกิดในสถานที่ที่อดอยากและแห้งแล้ง ไม่ได้ไปเกิดในสถานที่ที่มีสงคราม น้ำท่วม ไม่ไปเกิดในสถานที่ที่มีไฟไหม้ เห็นบ่ ทิฏฐิรา ทันทิรา มันติรา โลกิรานี่ โลกิรา คารารา อดอยากและแห้งแล้ง ทุพพิรานี่ อดอยากและแห้งแล้งมั่ง ทันทิรานี่ มันติรานี่ คารารานี่ จั่งซั่นแล้ว ด้วยการกล่าวสัจจะวาจานี้ ความสำลีจงมีแก่ข้าพเจ้า เนี่ย เฮาเฮ็ดเอาเองเด้นี่ จักบ่นี่ มันบ่มีผู้ใดดลบันดาลเด้นี่ เป็นสัจจะของเจ้าของเอง นั่นแหละ ขนาดสรรเสริญพุทธคุณ บัดนี้ให้ทานด้วยตามคำสอนของเพิ่นเอง โดยบ่หวังผลทาน บ่มีจิตผูกพันในผลทานพร้อมบัดนี้ แม่นบ่ล่ะ จั่งซั่นแล้ว รักษาศีล คือการบ่คิดทำลายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน ภาวนา เห็นความรู้สึกนึกคิดของตัวเอง มันก็สิเห็นดอก เหตุแห่งทุกข์มาเกิดอยู่นี่เอง แม่นบ่ล่ะ นั่นแหละ จั่งว่าให้ทุกคน เฮามาคิดดีเด้อ ธรรมะพุทธเจ้าสามารถแก้ได้เบิดทุกอย่าง แม้กระทั่งการเกิดเนาะ คนเป็นโจรมาหลายๆ แต่สิเว้าเรื่องพุทธกาล แต่สมัยพุทธเจ้าเฮามีชีวิตอยู่นี่ ในสถานที่นั้น เรียกว่า ถ้าเฮามาเทียบเดี๋ยวนี้คือสระบุรีนั่นแหละ อยู่เขาพุทธบาทแม่นบ่ เขาพุทธบาทสระบุรีนี่ มีกลุ่มโจรกลุ่มหนึ่ง มีบริวารถึง 30,000 กว่าคน โจรหัวหน้าโจรชื่อว่าฆาตกระ ถ้าสิเว้าภาษาเฮาว่าเป็น อุ้ย ฆาตกรฆ่าคนคักๆ นั่น โจรผู้ฆ่าคน นายฆาตกระนี่ ก็อ่านเบิ่งภาษาไทยนี่นะ ก็ฆาตกรว่าซั่น พระโมคคัลลานะเดินทางมา ก็มาโปรดเอา ปราบพยศ ปราบให้สิ้นฤทธิ์ แต่เขาบ่ยอม แต่เรื่องใจ เรื่องมานะ เรื่องทิฏฐิของเขา เขาบ่ยอมเด้ แต่ว่าเรื่องฤทธิ์เขาย้าน เขายอมอยู่ แต่ว่ามานะทิฏฐิเขาบ่ลง เลยนิมนต์พระพุทธเจ้ามา พระโมคคัลลานะนิมนต์พระพุทธเจ้า พระพุทธเจ้ามาปราบทิฏฐิให้ลง นายฆาตระนี่ นายฆาตกรนี่ สุดท้ายลงใจบวช นี่เว้าเรื่องอยู่สระบุรีนี่แหละ อยู่อันเขาพระบาทข้างกันกับอันหยังทหารน่ะ ค่ายทหารนั่นแหละ มันอยู่กลางค่ายเสมอ เขาพุทธบาทนั่นน่ะ จั่งซั่นแหละ มันก็อยู่ใกล้ๆ กับตัวกับอันพุทธฉายไหม แม่นบ่ อันนั้นแหละ พุทธเจ้าก็เวียนอยู่นี่แหละ บ่ได้ไปอยู่อินเดียดอก อินเดียจักนายหยัง อับราฮัม อิอาโลโซะหยัง มันมีอยู่บ่ เนาะ บ่มีเด้ ผู้สิชื่อว่าสมชายหรือพิมพานี่ บ่มีอยู่หั่น อานนท์มีอยู่บ่ มานพมีอยู่บ่อยู่หั่น แม่นบ่ล่ะ มีแต่คนอยู่ในไทย อยู่ลาว อยู่ไทย อยู่แถวนี้หนึ่งเด้ล่ะเนาะ คนไทยคักๆ นั่นแหละ หาเว้าอันพวกนั้นหลายเนาะ เพราะเกิดอยู่ในเชื้อสายของพระพุทธเจ้าแท้ๆ ไหม แม่นบ่ซั่น มีอยู่บ่นักบำเพ็ญเพียรอยู่ทางพุ้น บำเพ็ญเป็นอรหันต์ มันบ่มีเด้นั่นน่ะ มีแต่อยู่ในนี่แหละ มันจะถิ่มเชื้อสายเจ้าของเนาะ สักยะบุตรคักๆ เด้นี่ จักว่าล่ะ นายฆาตกร สุดท้ายลงให้กับพระพุทธเจ้า บวช บรรลุอรหันต์ เบิ่งดูนะ ขนาดคนบ่จักหยังน่ะ โจรที่อาศัยอยู่ในชุมป่า ในเรื่องราวของมัน พระโมคคัลลามาปราบฤทธิ์เดชต่างๆ คนพวกนี้ก็เป็นทั้งเป็นคนที่มีคาถาอาคม แล้วก็มีอภิญญา สามารถเหาะเหินอากาศได้ด้วย นายฆาตกรนี่ ฆาตระนี่ แต่ว่าพระโมคคัลลาปราบฤทธิ์ตัวนี้ได้ แต่ว่าบ่ยอม หมายถึงใจเขาบ่ยอม พุทธเจ้ามาปราบทั้งใจให้ยอม จนบวช เมื่อบวชแล้วขอไปอยู่นำพระพุทธเจ้าพุ้นละ ขอเสด็จตาม พุทธเจ้าบอก บ่ได้ เจ้าสร้างกรรมไว้นี่หลาย เจ้าต้องยอมรับสิ่งที่เจ้าสร้างไว้ เจ้าต้องแก้ทิฏฐิทั้งทาง อันเป็นมิจฉาทิฏฐิที่ตัวเองเป็นคนหลอกลวง เป็นคนนำผู้อื่นมา จงอยู่ที่นี่เถอะ เธอจะเจริญซึ่งสมณธรรมนั้นด้วย เลยได้อยู่ นั่นล่ะ เขาพระบาทสระบุรี เห็นบ่ล่ะ เดี๋ยวมาคิดเบิ่งเด้อบัด ในหัวข้อที่ว่า ธรรมะพุทธเจ้าสามารถแก้ได้ทุกอย่าง พอเข้าใจบ่นี่ ความเห็นผิดต่างๆ ในเมื่อได้ฟังธรรมพุทธเจ้า เห็นตามความเป็นจริงได้ หรือว่าที่เข้าใจว่าตัวเองอยู่เหนือคนผู้อื่น หมายถึงฤทธิ์ แต่ว่าเหนือฟ้ายังมีฟ้าบัดนี้ ซั่นแหละ คือพระโมคคัลลานี่ เหนือฟ้ายังมีฟ้า เหนือมานะทิฏฐิคือความจริง คือพระพุทธเจ้านำความจริงออกมาแสดง ยอม จนสุดท้ายบวชกับหมู่พวก 35,000 พุทธเจ้าบ่ให้เดินทางไปนำ เธอจงแก้ทิฏฐิ เธอจงแก้ความเห็น เธอจงแก้สิ่งที่เธอได้หลอกลวงกับบุคคลผู้อื่นเอาไว้ เพิ่นก็ยอมรับสารภาพว่า นี่คือกรรมของเราที่กระทำเอาไว้เอง ไม่มีใครอื่นทำให้ ก็เลยอยู่แก้เขา ซั่นแล้ว โจรที่อาศัยอยู่ในชายป่า ในฆาตกร ได้เป็นภิกษุละ สมัยนั้น อยู่นั่นละ ก็เวียนอยู่นำหมู่นี่แหละ บ่ได้ไปอยู่บ่อนอื่นดอก นั่นก็เขียนซื่อๆ แล้วกันนั่นเนาะ จั่งว่า คำว่า ธรรมะของพระพุทธเจ้านี่ แก้ได้ทุกอย่าง แม้กระทั่งการเกิด แก้ความคิด แก้ความเห็น แก้จนก็ได้ แม่นบ่ แก้จนก็มาภาวนาเอาติเนาะ เอาอยากรวย เหตุแห่งความสมปรารถนาคือหยังล่ะ อานาปานสตินี่เด้ล่ะ เหตุแห่งความสมปรารถนาซึ่งโภคทรัพย์ เป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออก ประคองไว้ มีวิตกวิจารปีติสุขเอกัคคตา ต่อมาก็มีปีติสุขเอกัคคตา ต่อมาละสุขละทุกข์ได้ เป็นเอกัตตาหนึ่ง ต่อมาทั้งละความเห็นอิหยังต่างๆ ได้ก็เป็นฌานสี่เนี่ย สลับไปสลับมา ในฐานะการเงินการงานก็ดีขึ้นเองแน่ ก็ยังได้ แก้ความนี้ก็ยังได้ แต่ว่าที่ยิ่งกว่านั้นคือ หายจากโลกนี้ไปเลยนะ เพราะเห็นความจริงของโลกแหมเนาะ รักษาโรคก็ได้ เห็นบ่ หายจากโลกไปเลย คือบ่กลับมาเกิดในโลกนี้อีก อย่างว่านี่ เว้าเรื่องนี้ อยู่ภูเขา พระโมคคัลลาก็มาอยู่ แต่ว่าที่เขาเจ้าเฮ็ด พระโมคคัลลาเพิ่นบ่ได้นอนตะแคงขวาคือหมู่เด้ นอนตะแคงซ้ายเด้ จั่งซั้นล่ะ อยู่ภูเขากาฬสินธุ์นั่นน่ะ หลวงพ่อยังมันตายเมื่อกี้นี่ เมื่อวานก่อนมั้ง นี่แหละ ลูกศิษย์หลวงปู่โมคคัลลาเบิดแล้วก็เลยที่อยู่หั่น ผู้เพิ่นตาย จั่งซั้นแหละ เนี่ย วนอยู่ในนี่แหละ อยู่ในประเทศอันนี้แหละ ไทย ลาว เขมร ตะกี้เขมรบ่มีดอก หาก็กระจอมา 40 กว่าปีนึง หลวงสิมีมาแมงใด พวกบักเหี้ยตาเดียวซื่อๆ ดอกนั่น จักว่าล่ะ เหี้ยตาบอด บ่ได้มี นี่แหละ ว่าพวกเฮานี่เกิดมาได้เชื้อสายของพระพุทธเจ้าแท้ๆ เด้ จักว่าล่ะ บ่ได้แม่นว่าผู้อื่นเด้ สิว่าอยู่อินเดียติ มันสิว่าจั่งใดล่ะ สับสุนสโนจั่งซี้บ่ โอ้ย อ่านยากแมงปาน กูอ่านแมงลง บ่มีเด้ล่ะ ตาสินจั่งซี้มีอยู่บ่ บ่ได้มีเด้อยู่พุ้นเนาะ จั่งซั้นแล้ว บัดนี้เอาอันจั่งฉายาพระอัน ภูริทัตจั่งซี้มีอยู่บ่ พุทธคารุโตมีอยู่บ่อยู่พุ้น ญาณสัมปันโนมีอยู่บ่ แม่นบ่ล่ะ บ่มีเด้ ปัณฑิโตมีอยู่บ่ ก็บ่มี อิหยังบูเหลวโลโลเลเลไปทั่วทีปทั่วแดน ยาวคักเนาะ มันมีแต่อยู่นี่เด้ล่ะ เอานี่ในไทยในลาวเฮานี่หนึ่งเด้ล่ะ เท่านั้น นั่นแหละ รักษาไว้ แล้วก็ภูมิใจในตัวเอง เรียกว่า คำว่าปฏิรูปเทสวาโส จะ ปุพเพ จะ กตปุญญตา บุคคลผู้ทำบุญเอาไว้ในกาลก่อน ย่อมเกิดอยู่ในสถานที่อันสมควร เพราะบุญวาสนาคือการกระทำของตนเองนั่นแหละ เป็นผู้ประกอบกันขึ้น เพราะการกระทำของตนเอง จึงได้วาสนาเช่นนั้น จึงได้มาอยู่ ณ สถานที่อันสมควรแก่ธรรม แล้ว จั่งซั้นแหละ บัดนี้เฮาก็อัตตสัมมาปณิธิจะ เมื่อเฮาฮู้จั่งซี้แล้ว เฮาก็ตั้งตนขึ้นมาโดยชอบธรรมซะ ตั้งตนขึ้นมาโดยเอาธรรมนั่นแหละเป็นที่พึ่ง เอิ้นว่าตั้งตนนั่นน่ะ บ่แม่นถือตัวเองเป็นใหญ่เด้ แต่เอาธรรมนั่นแหละเป็นใหญ่ จึงเป็นอัตตสัมมาปณิธิจะนี่ แต่มันเสียชาติเกิดเจ้าของ มันมาดีแล้วเนาะ คือจั่งเฮาฟังดีๆ เด้อนี่ เฮานั่งเบิ่งเขาสงครามกันแต่ละประเทศ เฮานั่งเบิ่งยูเครนรัสเซียยิงกัน เฮาบ่ได้ไปแล่นหลบลูกปืนนำเขาเด้อ จักว่า นี่แหละการทำบุญในพุทธศาสนาก็เป็นแบบนี้ แม้กระทั่งอังกูรเทพบุตรนี่ ได้ใส่บาตรพระสงฆ์องค์เดียวหนึ่งเด้ล่ะ ตายซ้ำ ไปเกิดในสวรรค์ชั้นดาวดึงส์ แสงใหญ่กว่าพระอินทร์อีกไหม แล้วพระอินทร์แสงน้อยๆ หนึ่งเด้ เขาวัดกันโดยแสงเด้พวกนั้น ท่านแล้ว เปรียบเทียบให้เข้าใจง่ายเด้นี่ วัดกันโดยแสง จั่งว่าพระอินทร์ได้มาตั๋วพระกัสสปะใส่บาตร พระอินทร์กับเมีย ท่านแล้ว เมียสาม ท่านแล้ว โอ้ย วันพระขนาดกูมาอยู่นี่ก็ยังเว้าเพื่อนกูอยู่แล้ว เขาว่าเด้ ก็เพราะว่ามันอยู่ใกล้กันมันจั่งเว้าเนาะ นั่นแหละ เรียกว่าพวกเฮาก็เป็นเชื้อสายพระพุทธเจ้าแท้ๆ นี่แหละเด้อ จงตามรอยพ่อ คือพระพุทธเจ้าก็ตามรอยพ่อ ตามรอยศาสดา นั่นแหละ เฮ็ดไปตามคำแนะนำนี่แหละ ทรงฌานเจริญฌาน มันเต็มที่ของมันแล้วล่ะนา บุญอันสูงสุดคือภาวนา แต่ว่ามันก็สูงสุดโดยทางไผทางมันคือกัน เฮาบ่อยากว่าใช้คำว่าสูงสุดอย่างใดอย่างหนึ่งดอก มันเป็นมัชฌิมาทั้งหมดนั่นน่ะ ทานให้มี ศีล เนกขัมมะ ปัญญา วิริยะ แต่ 10 อย่างนี่บ่เสมอกันก็ไปบ่ได้อีกเนาะ ก็เลยว่า เว้ายกตัวอย่างเป็นบางอย่าง ทานโดยวัตถุอันใดได้อานิสงส์มาก และสูงสุดและที่รองรับคือทานที่ดิน ที่อยู่อาศัย ที่ดินนี่ละ ธรณีแห่งสงฆ์ แผ่นดินนี้ไว้รองรับบุคคลหมู่มาก เอิ้นว่าสงฆ์ สงเคราะห์นั่นแหละ สงฆ์ก็เลย ตัวนี้ ถ้าว่าอันสูงสุดธรรม บัดนี้แน่ อันสูงสุดอันหนึ่งคือธรรม ให้ความจริง คำว่าธรรมก็ดี เฮาก็บ่เฮ็ดอยู่แค่นั้นดอก ทานเฮาก็มีอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ทานกำลังแรงกาย ด้วยการสละกำลังแรงกายของตัวเอง มาสร้างสถานที่ปฏิบัติธรรม ให้ความอำนวย ให้ความเอื้อเฟื้อ ให้ความสะดวกสบายต่างๆ คนบ่มีเงินก็เอากำลังนี่แหละจ้ะ ได้กว่าอีกเด้ คนเฮ็ดอยู่นี่เด้ มันกว่าทานเงินเอาถิ่มไป เห็นบ่ล่ะ แต่กี้บ่ได้เอาเงินทานปานนั้นเด้เนาะ หาไม้หาตอกสิได้มาเฮ็ด เห็นบ่ล่ะ จั่งซั้นล่ะ ซุมื้อนี้ก็เอาเงินแหละ เงินก็เอาคือเก่าล่ะ เฮาก็เลย มาโลด 10 ล้านกูมักเนาะ บ่ได้คือพ่อใหญ่น้อยดอก ไปทานหม่องอื่น ผมว่าเบิด 6 ล้านเด้ หม่องนั้น พ่อใหญ่น้อย ร้านทองชัยวัสดุ พ่อเล็กกับแม่น้อยเนาะ บัดมาหาเฮา 200 หนึ่ง มันไกลกันบ่ซั่น ขายแบบคนที่พวกอันเลี้ยงงัวเลี้ยงควาย ไปเกี่ยวหญ้า เพิ่นเว้าให้ฟังอัน โอ้ย อันพวก อันฝนตกแรงๆ นั่นน่ะ ให้ผู้ข้าไปเกี่ยวหญ้ามาให้ควายแหน่ว่าซั่น ย้านบ่รวยหลายก็ตากฝนไปเกี่ยวหญ้าให้ควาย ควายนั่นคือควายปูนปั้นเด้ นั่นแหละ ย้านแต่บ่รวยหลาย คือเขาตั๋วเอาซ้ำ ไปซื้อปูนปั้นแหน่ ปูนปั้นพญานาคเนาะ ก็ไปซื้อไฟซื้อนั่นนี่มาติดเด้ มันเสียบไฟอีก แต่ละมื้อแต่ละเว็นควันธูปเข้าหูดังขึ้นเบิด เป็นเชื้อมะเร็งเบิด บัดนี้ก็จักแม่นหยังเด้ บัดนี้กุมารทองอันนั้นนี่อีกเนาะ นางกวักนางหยังอีกแล้ว น้ำดงน้ำแดง โอ้ เป็นบ้าคนกันเลย เป็นบ้าคัก คิดว่าพวกนี้สิดลบันดาลว่าซั่น เอาไปถิ่มแล้วเป็นจั่งใดบัดนี้ บ่มีหยัง บ่เฮ็ดหยังได้ ขายของดีกว่าเก่าอีกเนาะ จั่งซั้นแหล้ว ขายของดีกว่าเก่าเด้ ตะกี้บ่ได้ขายเพราะว่ายาก นำไปเกี่ยวหญ้ามาให้อัน ฝนตกปานใดก็ได้ไป ฟ้าเหลื่อมฟ้าฮ้องเฮิ่มเฮิ่ม ย้านปานใดก็ได้ไป โอ้ย ย้านควายบ่ได้กินพะนะ เขาเอาปูนปั้น ควายธนูเพิ่นว่า เอาไว้หยังหนอ ถ้ามันซนได้เขาก็บ่สร้างอาวุธแล้ว ก็ควายธนูนี่แหล้วเนาะ ตัดสิน ก็ควายธนูแหละไปหาซนโลด พุ้น ซังผู้ใดเนี่ย เดี๋ยวผู้ใดก็เอาควายธนูไปซนเอาโลด นั่นแหละ พวกเขามันงมงาย พวกเขาบ่ เมื่อได้ยินฟังธรรมแล้ว ความจริงปรากฏ ความเชื่อหายไป ความกลัวก็หายไป แม่นบ่บาดนี้ ตะกี้ย้านแต่บ่รวย ย้านแต่ว่าค้าขายดี เอาคนมาซอยขาย ตั้งแต่บ่แม่น เอาปูนปั้นมาซอยขาย เอาตุ๊กตามาซอยขาย เฮ็ดนางกวัก เจ้าของยังคือคักนางกวักนั่น พ่อใหญ่น้อยก็ พ่อเล็กแม่เอา บาดนี้เฮ็ดฮ้าน เอาเมียเจ้าแล้วนั่ง คือเบิ่งนั่นต้องป้องอยู่ สิกวักขวากวักซ้ายก็เอาเฮ็ดโลด คือกว่าอีก แต่เมื่อยแล้วบ่เฒ่า เอาน้ำแดงให้ลาวกิน ลาวก็กินอีหลีแหล้ว กินของแท้เลยแหล้ว อุ้ย เสียงน้อยๆ อุ้ย แปงเมื่อยนี่ เอาน้ำแดงไปค่อยกินแน่ ว่าซั่น อุ้ย เอาโค้กแน่ มันฮ้อน มันซ่าเนาะ เสียงน้อยๆ ซั่นละ บัดนี้ไล่ให้ลาวไปหาแนวมาให้กิน ตะกี้พ่อใหญ่น้อยไล่แม่ใหญ่เล็กไปเกี่ยวหญ้า บัดนี้ก็ไล่ผู้นี้หาแนวให้กินเอาบัดนี้เนาะ จั่งซั่นแหล้ว ตลกคักวะ แต่ว่างานพุทธาภิเษกก็ไปหาซื้อ แย่งกันเด้ อันหมากคูน เกี่ยวใส่ฝาย กองเพ่งๆ อยู่ เฮือนใดก็เลย โอ้ย จะเอามาหยัง ฟาดถิ่มก็บ่เป็น มันเฮ็ดหยังได้บัดนี้ เนาะ โอ้ย มันก็เฮ็ดฮังพวกขี้เกียจก็ได้ เฮ็ดฮังพวกแมงมุมก็ได้ เนาะ บัดนี้ผ้าอิหยังที่เวลาเขาเฮ็ดบุญพระเวสหรือกฐินบ่ ผ้าที่มีรูปอีแข่แหน่ จระเข้ ผ้าที่มีรูปขี้เข็บ ผ้าที่มีรูปแมงงอด ผ้าที่มีรูปปลาตะเพียน นางปลา ว่าเด้ โอ้ย จักเอามาหยังบัดนี้ หกอื้อคืออยู่ นั่นแหละ ถ้าได้ยิน ถ้าได้ฟังธรรมแล้ว ความจริงปรากฏ ความเชื่อหายไป ความกลัวก็หายไปด้วยกับความเชื่อ เข้าใจบ่ล่ะ ตะกี้พวกเจ้าย้าน ย้านบ่รวย ย้านมันผิด ย้านมันผิดพิธีเนาะ เลยเฮ็ดนำ บัดนี้มันได้ยินได้ฟังธรรมแล้ว ใคร่ครวญพิจารณาตาม เห็นตามความเป็นจริงได้ เอาไปฟาดถิ่มแล้วก็บ่เห็นเป็นหยังเลยล่ะ เนาะ แม่นบ่ล่ะ บ่ได้เมื่อยไปหาเกี่ยวหญ้าอีก จั่งซั้นแล้ว บ่ได้ไปหาน้ำส้มน้ำแดง บัดนี้เอาลาวแล้วขึ้นทางฮ้านโลดเด้อ นั่งตุ้งปุ้งอยู่ ตัดสินจากจินตนาการมันคือบ่ แต่งชุดไทยเขาซะแล้วเนาะ เอาอันพวงมาลัยมาห้อยใส่ข้อมือนี่ เอาจั่งซั้นล่ะ เด้อ ไปเฮ็ดบัดนี้ แต่หิวก็ฮ้องลาผัวบัดนี้ โอ้ย เอาน้ำเขียวมาให้ข้อยกินแหน่ ซั้นแล้ว มันเยิงเด้เนาะ กินหลาย หุ้ย เอาแลคตาซอยแหน่เป็นหยัง นำเข้าไป อันนี้พญาคอนบัดนี้ กับอียักษ์ขี้หมูขี้ เขาว่าให้ไปทาสีบ้านหกสี ก็ไปซื้อสีมาทาจั่งสิรวยซั่น โอ้ย สมปัญญาอ่อนคัก คนละก็เลย เฮ็ดจั่งใดยังว่าเป็นหนี้ฮอด 30 ล้าน จั่งซั้นแล้ว ซื้อสีก็พอแฮงแล้ว จ้างเขาก็พอแฮงแล้วเนาะ นอนถ่าอาจารย์ซั่น 6 ทุ่มเขาก็บ่ออกมา ออกมาเขาตั๋วซั่น ไปซื้อสีมาทาบ้านใหม่เด้อว่าซั่น โอ้ย บักห่านี่มันก็ตั๋วเขาคักโพด เขาก็เป็นบ้าอีหลีเด้บัดนี้ นั่นแล้วคนมันเป็นบ้ามันอยากรวยแม่น เห็นบ่ มันบ่ได้เห็นความจริงแต่ของหากินเอาเอง ขายของสงอกสงอกอยู่นี่แหม แล่นบ้านนั่นแล่นบ้านนี่ไปส่งของ ส่งของ ส่งสินค้าแหม ทาสีบ้านมันเลยสิรวยเป็นบ้าบ่ คือว่าไปถามพวกเขามีห้างสรรพสินค้าเนี่ย เขาทาสีบ้านอยู่บ่ ใช่แล้ว คนหลงครับ เนาะ ใช่ละ นี่คือความหลง ความงมงาย แต่เมื่อได้ยินได้ฟังธรรมแล้ว ความเชื่อหายไป ความกลัวก็หายไปพร้อมกับความเชื่อ เพราะว่ามันเห็นความจริง นั่นแหละ ถึงมาฝึกหัดปฏิบัติไป แล้วก็วิธีควบคุมอารมณ์ต่างๆ ก็อานาปานสตินี่แหละ ไม่ให้โกรธ ไม่ให้เกลียด บ่ให้ปรุงแต่งต่างๆ นานาสารพัดในสิ่งทั้งหลายนั่นแหละ ก็สิเห็นความจริง มีเครื่องอยู่ของเจ้าของแหน่ แต่กี้คนอยู่กับแต่กับความอยากรวยเด้ อยู่กับความอยากรวย อยู่กับอยากให้คนมาย้องเจ้าของ มักย้องเนาะ อยากให้คนมาเคารพนับถือเจ้าของ เห็นไหม อยู่กับแบบนั้นเด้ ไปทางใดก็ย้านแต่เขาบ่ว่าดี เกรงใจแต่เขาเนาะ นั่นแหล้ว คนละอย่างกันกับเดี๋ยวนี้ บัดนี้ถ้าได้ยินได้ฟังธรรมแล้ว พิจารณาใคร่ครวญตามความจริง มันก็ถิ่มความเชื่อความเห็นต่างๆ เหล่านั้นได้ เมื่อความจริงปรากฏเหมือนกันกับเมื่อแสงสว่างเกิดขึ้น ความมืดย่อมหายไป เมื่อความจริงปรากฏ ความเชื่อย่อมหายไป ใช่เพียงแต่เท่านั้น บัดนี้ความกลัวก็ได้หายไปด้วย เข้าใจบ่ ถือว่าพวกเจ้าเชื่อเรื่องงมงายพวกนั้น จักว่า บัดนี้ เมื่อความจริงปรากฏแล้ว ความเชื่อนั้นเฮาบ่เฮ็ดตามนั่นนะ มันก็หายไปทันตัว เหลือแต่ความจริง นั่นแล้ว บ่ได้แม่นเรื่องความเชื่อเรื่องผีเด้ แต่ว่า อย่างเช่น ถ้าว่าเขาซาลือว่าผีอยู่ตรงนั้น เนาะ ตาสิน ผีอยู่นี่นะ ถ้ำแปดห้านี่ ตาสิน ถ้าเจ้าว่า เขาว่าผี เจ้าสิเชื่อทีแรก เจ้าย้านว่าซั่น บัดนี้เจ้าไปพิสูจน์ ไปซุมื้อซุมื้อ มันบ่มี ความจริงปรากฏว่ามันบ่มี ความเชื่อก็หายไป ความกลัวก็หายไปด้วย แม่นบ่ล่ะ ซั่นแล้ว แต่จ้างเท่าใดก็บ่ไปดอก คนย้านเลย ผีถุงยาง ผีกระสอบ ลมพัดมาวือๆ ขึ้นแรง หัวปักหัวขวบกระทั่งมันผี โอ้ย ผียังดอกแก้วคนเหล็ก เพิ่นฟังนิยายหลายโพด คณะเกศทิพย์ แก้วขนเหล็ก แบบใส่ดนตรีได้บัดนี้เนาะ ตาสิน โฮ้งโฮ้งโฮ้งไปแล้วบัดนี้ ย้านว่าซั่น นะครับ บ่เคยเห็นจักเทื่อก็ย้าน ถ้าข้อยไปเอามานี่นะ ข้อยสิป่นใส่หมู่กินนี่ว่า คันได้น้อย คันได้หลายนี่ บ่า ทั้งลาบทั้งก้อยเลยเว้ย เนาะ กินบ่เจ้า ตาสิน นั่นแล้ว คนเฮาอะ ไม่รู้ความจริงจึงกลัวเด้อ ถ้าได้รู้ความจริงแล้วความกลัวย่อมหายไป แต่สุดท้าย น้อมเข้ามา ระลึกเข้ามานี่ เฮาสิมีชีวิตอยู่ฮอดมื้อใดนี่ เนาะ เราจะมีชีวิตอยู่ถึงพรุ่งนี้หรือไม่เนาะ มันบ่แน่ใจปานใดเด้ว่าพรุ่งนี้จะมีอยู่จริงหรือไม่ เพราะเฮาอาจตายเดี๋ยวนี้ก็ได้เนาะ นั่นแหละ จงทำปัจจุบันขณะให้รู้แจ้ง จงเป็นผู้มีสติระลึกรู้อยู่กับความรู้สึกแห่งตนเถิด บ่ต้องไปคาดคะเนเอาผลมันดอก เพราะมรรคเป็นต้นผลเป็นปลาย มรรคกับผลอยู่นำกัน เมื่อไหร่มีสติรู้อยู่กับลมหายใจเข้าออก เมื่อนั้นความทุกข์หายไปแล้วเด้ เมื่อไหร่มีสติอยู่กับความรู้สึกคือเวทนาในเวทนา นั่นแหละความทุกข์หายไปแล้ว เป็นอุเบกขาแล้ว แม่นบ่ล่ะ แล้วกายเวทนาจิต จิตเวทนากาย ทำความรู้สึกตัวทั่วพร้อมอยู่ ณ ขณะปัจจุบัน ณ ขณะหนึ่งหายไปแล้ว เพราะสิ่งต่างๆ โดยปัญญา เฮาก็ฟังมาจนเฮาสรุปผลได้แล้วว่าเกิดมาตายเนาะ เฮาฮู้คักแล้วล่ะว่าทุกสิ่งทุกอย่างเป็นอนิจจัง เป็นอนัตตาบ่แฮงนั่นล่ะ ก็เลยต้องหาเครื่องอยู่ในปัจจุบันขณะ ผู้ใดตายในลมหายใจได้บ่ได้มาเกิด เข้าใจบ่ล่ะ เพราะด้านสติ เพราะด้านปัญญาต่างๆ ที่เฮาระลึกนึกรู้อยู่แล้ว มันฮู้โพด บ่ต่างกันดอก เพียงแต่ว่าสิอยู่ในระงับดับโดยปัจจุบันได้เพียงใดแค่นั้นเองเด้ คนบ่เข้าวัดก็ฮู้เด้ว่าเกิดมาตายแหม ฝรั่งเขาบ่จักหยังเลย โดยธรรมะเขาก็เกิดมาก็ตายเนี่ย เขาก็รู้คือกันเนาะ แม่นบ่ล่ะ บัดนี้อิหยังกับเฮาด้วยความละเอียดละออเข้ามา อาศัยโพธิปัญญา เครื่องตรัสรู้และคำสอนพระเจ้าที่นำมาแสดง เป็นหยังเฮาสิบ่เน้นหนักกว่าเขาเนาะ นั่นแหละ แต่ว่าอยู่กับลมหายใจโลดนั่นแหละคือปัจจุบัน อยู่กับความรู้สึกในกายนั่นก็คือปัจจุบัน สติ หรือพุทธะนี่ก็ตื่นรู้เบิกบาน สติ พุทธะ รู้ปัจจุบันขณะอันเดียวกัน รู้สึกตัวทั่วพร้อมนั่นเอง อยู่กับตัวเองให้มันได้มากๆ ว่าเน้นย้ำอยู่ตลอด ผู้ใดตายในลมหายใจได้ ความคิดมันบ่ไปหาบุคคลสัตว์สิ่งของ เข้าใจบ่นี่ มันจึงไม่มีที่ไป ไม่มีที่มา ถ้าบ่คิดถึงอันใดอันหนึ่ง มันสิปรุงแต่งได้อยู่บ่ ปรุงแต่งบ่ได้เด้ นึกคิดเรื่องนั้นเรื่องนี้ อยากเป็นจั่งซั้น อยากได้จั่งซี้ มันนึกบ่ได้เด้นั่นน่ะ มันไปบ่ไปเด้นั่นน่ะ แล้วอยู่กับลม อยู่เฉพาะลมหั่นน่ะ บาดสิตายสุดท้ายแล้วหยังก็ซ่างกลับมาลมเบิด ไผก็ตาม เพราะคนจิตใจขาดมันก็หืดหาดหืดหาดอยู่แหม แต่คนฝึกใจ ฝึกตนดีแล้ว บ่หืดหาดเด้ มันสิค่อยๆ เบิ่งลมสั้นเข้า สั้นเข้า สั้นเข้า ดับวิบ รู้ นั่นแหละ ส่ำนั้นแหละ เนาะ สมาทาน